ก็ยังได้แป๋งสร้างหล่อพระพุทธรูป พระพุทธรูปของเมืองฝางนี่มีลักษณะแตกต่างออกไปจากล้านนา เป๋นศิลปกรรมของประจ๋ำท้องถิ่น สร้างอย่างสวยจดงดงาม ทั้งพระใหญ่พระน้อย อย่างตี้ตางวัดมาตุการามแม่อายบ้านเด่น เปิ้นก็ได้ริมฝางมา13 องค์ นี่เป๋นพระลักษณะประมาณ5 นิ้ว 6 นิ้ว ก็ใผใค่หันก็ไปผ่อไปกอย ตี้พิพิธภัณฑ์ของวัดมาตุการามบ้านเด่น เป๋นศิลปะฝาง นี่ญาติโยมนะ เพราะฉะนั้นเมืองฝางเฮาจึงเป๋นเมืองเอกราช เป๋นเมืองปกครองด้วยตนเอง มีพระเจ้าฝาง มีพระมเหสี มีก๋ำแปงเมืองล้อมรอบ และชุมชนต่างๆ เปิ้นก็อยู่ต๋ามริมฝาง เมื่อความเจริญเข้ามา เขาก็เอาริมฝางน่ะเป๋นตุ้งเป๋นนา แต่ก่อนตี้เฮาไปเก็บผัก เก็บผักปัง ผักแคบ ผักแซ้ว หางหวาย มันจะต้องไปเซาะฮิมฝาง ไปเซาะนางหางไม้ หน่อไม้สีสุก หน่อไม้สีสุก หน่อหยังอยู่ฮิมฝาง ต๋ามริมฝางก็มีต้นไม้ต้นใหญ่หลายต้น ต้นบ่าเดี่ยเกี้ยงนะ ต้นบ่าเดี่ยเกี้ยง บ่าเดี่ยตี้กิ๋นได้ พอมันหล่นใส่น้ำนี่ น้ำก็ใสสะอาด คนก็ไปตอดแห ไปแตงแหลม ไปแตงแหลมตอดแห ไปเอ่วฮิมฝาง แดดฮ้อนๆ เนี่ย แดดฮ้อนๆ เนี่ย ก็ไปอู้ต๋ามริมฝาง บ่าเดี่ยวนี้ริมฝางนี่บ่มีต้นไม้ต้นตอกละ บ่มีต้นไม้สีสุก หรือไม้ไผ่ละ ญาติโยม เป๋นต้งเป๋นนา เป๋นสวนไปหมดนะ เป๋นสวนไปหมด อันนี้คือ แล้วก็มีวัดเก่า วัดเกื้อ วัดร้างอยู่ วัดตี้ใหญ่ตี้สุดอยู่ริมฝางก็คือวัดส้มสุก วัดส้มสุกนี่อยู่ไปตางหนตางสันโก๊ง จะผ่านไปสะพานต้าไม้เหลี่ยม แล้วก็เลี้ยวซ้ายลงวัดส้มสุก โอ้ เป๋นวัดตี้ใหญ่เน่อ เสาวิหารเปิ้นนี่เป๋นนางวัว สมัยกรุงศรีอยุธยามาแล้ว วัดส้มสุก และจะมีพระประจ๋ำเมืองฝางตี้เป๋นพระตี้นิยมกั๋นหายาก คือพระจะพะกะสะ จะพะกะสะ หรือพระปิมเนี่ย ญาติโยม ใต้ฐานจะมีอักขระสี่ตั๋ว จะพะกะสะ ซึ่งเป๋นหัวใจ๋ของพญากาสัก จะพะกะสะ บ่าเดี่ยวนี้เปิ้นก็ปู๋จากั๋นองค์ละห้าหกปันเป๋นหมื่นนะ อาตมาเกยสร้างพระจะพะกะสะรุ่นของวัดสันเวียงมูลสันป่าขานี่5,000 องค์ บ่าเดี่ยวนี้ก็ สมัยนั้นก็สร้างได้นิมนต์นะ หลวงพ่อมาจากเมืองกาญจนบุรี หลวงพ่อลำไย ได้มาเป๋นประธานปลุกเสกและคณาจารย์ต่างๆ บ่าเดี่ยวนี้เซาะหายาก ญาติโยมเซาะหายาก เพราะว่าจะพะกะสะรุ่นนั้นได้เอาจะพะกะสะรุ่นเก่า ส่วนมากก็จะคอเศียรหักนะ ญาติโยม มันเปราะตี้คอ เปิ้นทำพระจะพะกะสะนี่จะเอาติดไว้ตี้หน้าแต้นแก้ว ไว้เป๋นแหลบ เป๋นแหลบ เป๋นแหลบ นี่ก็เมื่อวัดมันทรุดมันโทรม แต้นแก้วปังลง เขาไปเซาะไปปะไปปบ ก็ได้เอามาเป๋นพระ พระปิม พระกรอบห้อยคอ แล้วก็ได้สร้างไว้ครั้งนึ่ง ตี้วัดสันเวียงมูลสันป่าขา ดูเหมือนจะปี๋ 2517 อะ ญาติโยม 5,000 องค์ก็หมดไปละ แล้วเดี๋ยวนี้ก็เซาะหากั๋นยากอยู่ อันนี้เป๋นเรื่องของพระเมืองฝางเนี่ย พระจะพะกะสะ เป๋นพระปิม มีตั๋วหนังสืออยู่ใต้ฐานสี่ตั๋ว จะพะกะสะ เป๋นพระ แคล้วคลาด มหานิยมหยังต่างๆ อยู่ในหั้นหมด อันนี้ก็เป๋นก๋านอู้เล่าขานว่าชุมชนก่อนก๋านตี้ผ่านมา เฮาอยู่ต๋ามริมน้ำ ริมมะคา ริมน้ำ ริมมะคา จะไปหากั๋นก็ตางชลมารคเนี่ยเสด็จ หรือไปตางชลมารค เพราะฉะนั้นเมืองฝางเปิ้นจึงได้ของเก่า เป๋นไม้ฝาง เป๋นไม้สักเก่าเนี่ย บางวัดก็ได้เอาขึ้นมาจากน้ำฝาง อย่างเช่นวัดศรีมงคลสันทราย วัดเทพประสิทธิ์ปางสัก เปิ้นเอามาแกะเป๋นพระยืนพระนอน โอ้ คนก็หลั่งไหลทะทังกั๋นไปไหว้ไปสา นี่ญาติโยมนะ เป๋นของได้ บางทีก็ได้เรือเก่า ได้เรือเก่าขุดออกมาจากเมืองฝาง บ่าก็ขึ้นมาแล้วก็คนหลิ่งลู่กั๋นไปเน่อ ไปผ่อเฮือเก่า แล้วสันต้นมือเปิ้นได้ลำ คนก็ปาหลิ่งลู่กั๋นไป ไปขูดว่าเอาแป้งไปพก แล้วก็ไปทา ทาอะหยังมันแม่นหน้าแม่นต๋า ตี๋เป๋นเลขหมด ตี๋เป๋นเลข เอาไปแต่ง เอาไปแต่งหวยรวยเบอร์ นี่ญาติโยม อันนี้เป๋นเรื่องของความเชื่อความถือ สิ่งเหล่านี้มันเกิดท้องถิ่นของเฮา จะไปปฏิเสธแต๊ก็บ่ได้นะ คนเฮายังฝังรากฝังลึกฝังใจ๋ อยากจะได้ถูกหวยรวยเบอร์มาตั้งแต่โบราณกาล แต่เฮาไปเจื้อแต๊ก็บ่ได้ ต้องระมัดระวังเรื่องก๋านจับ ก๋านจ่าย ก๋านใช้ ก๋านสอย นี่ญาติโยม ก็วันนี้วันตี้ 19 วันพูกนี้ญาติโยม ทางคณะศิษยานุศิษย์ของหลวงปู่พระพรหมมงคล หลวงปู่ทอง จะได้ทำบุญอายุ เปิ้นได้นิมนต์สังฆประสงฆ์เจ้าอาวาสทุกวัดในอำเภอฝางเนี่ย ได้ไปร่วมมุทิตาสักการะและรับไทยทานฉันเพล ณ ตี้วัดพระธาตุศรีจอมทอง วรวิหาร ตี้อำเภอจอมทอง จังหวัดเจียงใหม่ ปี๋นี้หลวงปู่เปิ้นจะตานหื้อสังฆประสงฆ์ทั่วไปเนี่ย 3,000 ต๋น 3,000 วัด เปิ้นก็เลือกคัดสรรเอาเจ้าคณะอำเภอ รองอำเภอ เจ้าคณะต๋ำบล เจ้าอาวาสทุกวัดไป ไปรับไทยทานฉันเพล หลวงปู่เปิ้นจะมีอายุครบวันตี้ 21 นะ วันตี้ 21 จะครบ 96 ปี๋ 79 พรรษา ญาติโยม 96 ปี๋ 79 พรรษา สำหรับหลวงปู่ทอง พระพรหมมงคล พระพรหมมงคล ก็จะได้ทำบุญตั้งแต่วันตี้ 19 20 21 22 นะ ญาติโยม 4 วัน 4 ครั้ง 4 หน อันนี้ก็แจ้งหื้อญาติโยม ตี้เป๋นศิษยานุศิษย์ เพราะว่าวัดพระธาตุศรีจอมทองนั้น เป๋นแหล่งของก๋านปฏิบัติธรรม แนวสติปัฏฐานสี่ ยุบหนอพองหนอ ญาติโยมเกยไปเข้ากรรม ไปปฏิบัติธรรม ไปเข้ากรรมฐาน หลวงปู่จะมีก๋านทำบุญสุนตานอายุวัฒนมงคลทุกปี๋นะ ปี๋นี้จะทำบุญครบอายุ 96 ปี๋ วันตี้ 21 นะ เป๋นวันเกิดหลวงปู่ 21 มิถุนายน แล้วก็จะเปิดก๋านทำงานตั้งแต่วันเนี้ย วันตี้ 19 20 21 วันพูกวันตี้ 20 ตุ๊เจ้าพระสงฆ์ก็ทุกวัดวาอารามตี้เป๋นเจ้าอาวาส เจ้าคณะตำบล รองอำเภอ เจ้าคณะอำเภอก็จะต้องไป อันนี้แจ้งข่าวบุญข่าวกุศลหื้อญาติโยม ต้านสาธุชนตังหลายได้ฮับทราบเกี่ยวกับกิจก๋านงานของครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบ นะ ญาติโยมอยู่ใก้อยู่ฮิมก็ไปกั๋นเน่อ ตังปี้น้องจอมตอง ดอยหล่อ ละปูน น้ำดิบ บ้านโฮ่ง ใก้ๆ หั้นก็ไปกั๋น ไปทำบุญ ไปไหว้พระธาตุศรีจอมทอง ไปไหว้พระธาตุโตย ขอโจคขอปอน ผ่อนคลาย แล้วก็ไปแวะซื้อลอตเตอรี่ตวยเนาะ เออ เปิ้นขายลอตเตอรี่ ซื้อสักใบสองใบ ก็ปอญาติโยมจะไปซื้อนักเน่อ จะไปตรงโต๊ะ เอามันถูกม่ำมึกกำเดียวบ่ใจ้ มันมีโจคมีชัยมาเถิงเฮาแล้ว มันก็อาจจะถูกนะ แต่บ่ต้องไปม่ำมึกซื้อนัก เปิ้นว่า สุมาเต๊อะ ขี้นักหมาบ่กิ๋นว่ะ เออ ขี้นักนี่หมาบ่กิ๋น ถ้าจะแต๊ เอาลงทุนนักเนี่ยบ่ใค่ถูก ถ้าลงทุนน้อยๆ ซื้อกับใบสองใบอาจจะสลดสลาดเข้ามา อันนี้เป๋นเรื่องของหวย เรื่องของความหวังของแต่ละท่านแต่ละคน ในยุคปัจจุบันเนี่ย เศรษฐกิจของบ้านของเมืองมันบ่ใค่ดี พืชผลพันธุ์ธัญญาหาร ข้าวกล้าไร่นา ก็บ่ได้ขึ้นได้ขาย บ่ได้ทำหยังเกิดเต๋มตี้ หมู่เฮาตังหลายก็กิ๋นอาหารก๋านกิ๋นไปต๋ามท้องถิ่น ต๋ามฤดูก๋าล ต๋ามฤดูก๋าล ตะวานี้ก็แก๋งหน่อละญาติโยม แก๋งหน่อเผาตะวานี้นะ หน่อเผา วันนี้คงวันพูกอีกแล้ว วันพูกคงจะแก๋งปี๋ แก๋งปี๋นี่ก็ได้ซื้อปี๋ก้วยปลามาแล้ว ตี้แม่จัน ตะวันซืนนี่ไปเชียงราย แวะซื้อกี่ปี๋ก้วยปลามาสามหัว แล้วก็เปิ้นขายอันนี้ตวยผักละ ก็ซื้อมาสองมัด เอาใส่แก๋งหน่อตุ๊บไปมัดนึ่งแล้ว แก๋งปี๋นี่ญาติโยม เฮาก็จะต้องมีกรรมวิธีแก๋งปี๋ เฮาต้มน้ำก่อน ต้มน้ำ ต้มน้ำใส่หม้อ เดือดๆ นะ ญาติโยมจะไปต้มน้ำหื้อมันบ่เดือด จะพ่องเอาไปปี๋ใส่เตื้อ ต้มน้ำเดือดๆ เสร็จแล้วก็ต๋ำน้ำพริกนะ ต๋ำน้ำพริกแห้ง ใส่หอม ใส่จักไค ใส่หอม ใส่จักไค ใส่พริก ใส่เกลือ ใส่กะปิ ฮ้าหื้อน้อยจับๆ แล้วก็เอาไปลงหม้อแก๋งก่อน หื้อมันเดือดโบ๊ะโบ๊ะโบ๊ะนะ ในแก๋งปี๋นั้นเฮาก็ เมื่อมันเดือดแล้ว เฮาก็ใส่ของตี้จะใส่ แคบหมูพ่อง หรือตางตี้ดีก็เซาะปลาทูเก็มใส่สักตั๋ว หื้อมันเคล้ากั๋นนะ มันเคล้ากั๋น กกเป๋นก้อนเป๋นก้อนใส่ไป เสร็จแล้วก็เอาแคบหมูใส่ แคบหมูใส่ หรือจะมีอย่างอื่นใส่แท่งก็ได้นะ ญาติโยม จะเป๋นจิ๊นส้มสักสองห่อก็ได้ เอาใส่ลงไปฮะ โคลน แล้วก็จะไปลืม เมื่อแก๋งมันเดือด จิ๊นมันสุก แคบหมูมันปุมันสุกแล้วก็เอาปี๋มาตุ๊บก่อนเนาะ ปี๋ตุ๊บ ตุ๊บ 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 แล้วก็เอามือเข้ายัก แหกออกมา แล้วก็เก็บนะ ญาติโยมจะไปใจ๊มีด ใจ๊มีดปี๋จะเซ้า นี่แล้วก็มาผุย ผุย ผุยลง ไอ้ตี้คอปี๋มันจะเป๋นหัวนะ ต้องเอามีดสับก่อน อันนั้นมันจะแข็งก็สับๆ ใส่ลง แก๋งลงไป ตึงพริก ตึงเกลือ ตึงของใส่ แล้วก็ผ่าบ่าเขือส้มเน่อ เขือส้มใส่ ถ้าบ่าเขือส้มน้อยสำเมาะ ใส่เขือส้มแล้ว สุดท้ายเฮาใก้จะปดเนี่ย ก็เอาผักเนี่ย ผักละ แล้วก็ผักละ ผักแค ซอยใส่หน่อย ซอยใส่หน่อย แล้วก็ใส่สักกำ คนๆๆ แล้วก็จิ้มดู มันจ๋างมันจืด แล้วก็จะไปใส่เกลือนัก เพราะว่าปลาทูเก็มมันเข้าไปหั้นตั๋วละ ญาติโยม มันจะไปไหม้ มันเป๋นน้ำ มันคล้ายๆ แตนอย่างไอ้ฮ้าเนี่ย มันไหม้ไป จิ้มก่อยมันจับพริกจับเกลือจับอย่างเดียวก็ปดนะ ปดแล้วก็ต้องกิ๋นฮ้อนๆ เน่อ จะไปหัวรอมันเย็น อุ่นๆ กิ๋นฮ้อนๆ อันนี้แก๋งปี๋ แก๋งปี๋ก้วยป่า ใส่สะปะเยื่อง ตี้เฮากิ๋น ถ้ามีจักข่าน ซอยจักข่านตวยใส่ก่อนก็ได้ อันนี้เป๋นอาหารปื๊นบ้านปื๊นเมือง หน้านี้ปี๋บ่ใค่ลำเต้าใดเน่อญาติโยม มันต้องเป๋นหน้าแล้ง หน้านี้หน้าฝนมันอมน้ำ ปี๋นะ มันอมน้ำ มันบ่ใค่ลำเต้าใด ต้องเป๋นหน้าแล้ง อันนี้ก็ฝากเรื่องอาหารแก๋งปี๋หื้อญาติโยมตังหลาย ได้เอาไปใจ๊ ได้แก๋ง แล้วก็เฮาก็จะได้รับประทานอาหารประจ๋ำท้องถิ่นประจ๋ำฤดูกาลตวย วันนี้จะเอาธรรมะมาฝากเรื่องของความเกินพอดี ญาติโยม เยียะหยังจะไปหื้อมันเกินพอดี มันมีแต่พอดีพอดี เปิ้นก็บอกว่าอะหยังก็ต๋ามตี้จะอำนวยประโยชน์สุขหื้อแก่คนเฮา สิ่งนั้นๆ จะต้องมีความปอดีควบคู่อยู่ด้วยเสมอ ถ้าขาดความปอดีไปหลีแล้ว สิ่งตี้จะมีคุณกลับจะหื้อมีโต้ษ ดูแต่ข้าวน้ำฟืนไฟตี้เป๋นปัจจัย จ้วยในก๋านครองเรือนครองชีพของคนเฮา เฮาก็จะหันได้ว่า เฮารับประทานอาหารตี้มันเกินประมาณ ทำหื้อต๊องเนี่ยอืดเฟ้อ บางทีเถิงแก่ความต๋ายก็ดีนะ ญาติโยมนะ อืดเฟ้อต้องหายามากิ๋นหื้อมันระบายต๊องระบายไส้เฮา ฟืนไฟตี้ใจ๊หุงต้ม ใผบ่ระมัดระวังหื้อดีก็จะอาจไหม้บ้านไหม้เรือนหื้อวอดไปได้ คุณสมบัติตี้ประจ๋ำใจ๋ ถ้าคนทำอะหยังเกินความพอดีไปก็จะหื้อโต้ษ เช่นเดียวกับก๋านพูดดี เปิ้นว่าก๋านพูดดีเป๋นสีแก่ตั๋ว ถ้าพูดพล่อยพูดบ่ดีก็เกินพอดีก็จะมีหวังพูดผิด และก็จะก๋ายเป๋นเสนียดจัญไรแก่ตั๋ว กล้าหาญเกินไปนักก็จะก๋ายเป๋นความกล้าอย่างวู่วาม มีหวังแป๊ ถือตั๋ว เป๋นภัยต่อตั๋ว ความนึกกึ๊ดตรึกตรองเป๋นคุณตี้ดี เพราะก่อนจะทำจะพูดจะกึ๊ดจะทำหยังหื้อรอบคอบเสียก่อน แล้วเฮาจะปลอดภัย ถ้ากึ๊ดมากเกินไปก็จะจ๋ำจักผ่อไปสู่ความหลงเป๋นโรคจิตโรคประสาทได้ ตี้สุดแม้ความรักก็จะเป๋นคุณ คนเฮารักกั๋นปรองดองกั๋นเป๋นภาวะตี้ดี รักกั๋นไปนานเมินเต้าใดก็จะเป๋นคุณธรรมเป๋นคุณแก่ตนมากเต้าอั้น ความสัมพันธ์กั๋นด้วยความรักนั้นจะสร้างสรรค์แก่ชีวิต ถ้ารักกั๋นเกินไปนักเขาก็ว่ามักจะลงประตู๋ตี้หลงรักแรกก็คือเล่ห์ลิ้นของคนตี้เฮารักนั่นเอง พลอดนักมักพลาดพลั้งพันจิต หาญนักมักชีวิตมอดม้วย ตรองนักมักเสียจิตก็ฉีกคลั่ง รักนักมักหลงด้วยเล่ห์ลิ้นลมหญิง อันนี้เป๋นโลกนิตตี้ได้ฝากเป๋นกำกลอนสอนใจ๋ว่าเยียะหยังจะไปหื้อมันเกินปอดี หื้ออยู่ในตางปอดี แล้วจะไปน้อยเกินไป อย่าไปใหญ่เกินไป ญาติโยม กิ๋นข้าวกิ๋นป๋าอะหยังก็จะไปหื้อมันอืดเกินนะ หื้อกิ๋นแต่ปอดี เปิ้นโบราณเปิ้นบอกว่ากิ๋นข้าวก่อนจะอิ่มสักสามกำ หยุดนะ แล้วก็หลังจากนั้นก็ไปกิ๋นน้ำ หื้อมันมาย่อย บ่ใจ้กิ๋นข้าวแล้วกิ๋นน้ำบ่ได้ โอ้ มันเกินปอดี นี่เป๋นฝากเป๋นหลักคิด พระพุทธเจ้าก็สอนว่าตางสายก๋าง ตางมัชฌิมาปฏิปทา คือบ่เกินเกินไป บ่หนักเกินไป และก็บ่หย่อนเยินเกินไป คืออยู่ตางสายก๋าง ตางมัชฌิมาปฏิปทา ตางมรรคมีองค์แปดประก๋านเนี่ย จะทำหยังเกิดความสำเร็จขึ้นมาได้ อันนี้ก็ต้องนำไปเป๋นข้อหลัก ข้อวัตรปฏิบัติไปใจ๊ในชีวิตประจ๋ำวัน กึ๊ดหน้ากึ๊ดหลังหื้อก่อน ก็จะทำหยังลงไป เปิ้นว่ากล้าหาญชาญชัยเข้าไป บ่กั๋วหยังก็บ่ได้ นี่ญาติโยม ผิดพลั้งเนี่ย มันจะเสียใจ๋ในภายหลัง ก็ต้องยับยั้งชั่งใจ๋ อันนี้เป๋นลักษณะของความปอดีตี้จะสร้างความสุขหื้อเกิดขึ้น เอาละ ต้องขอขอบคุณญาติโยมท่านสาธุชนตังหลายตี้ฮับทราบฮับฟัง พร้อมกั๋นนั้นก็ได้ร่วมกั๋นทำบุญบริจาคหื้อฮอมเป๋นก๋องทุน ก๋องผ้าป่า ก๋องกฐินเน่อ ก๋องกฐินของวัดพระบาทอุดม จะทอดวันตี้ 2 เดือนพฤศจิกายน ก๋องละ 1,000 บาท อันนี้เป๋นก๋อง 999 ก๋อง เพื่อจะได้นำสมทบบูรณะสร้างองค์พระเจดีย์ของวัดพระบาทอุดม ทอดวันตี้ 2 วันเสาร์ตี้ 2 เดือนพฤศจิกายน สำหรับบนวัดพระธาตุศรีมหาโพธิ์ วัดพระธาตุม่อนปิ่นพระเจ้าหลวง ก็จะทอดกฐินเช่นเดียวกั๋น วันตี้ 26 เดือนตุลาคม วันเสาร์ตี้ 26 เดือนตุลาคม อันนั้นก็ 999 ก๋อง ก๋องละ 500 บาทนะญาติโยมนะ ก๋องละ 500 บาท ร่วมด้วยช่วยกั๋น ตี้องค์พระเจ้าหลวงนะฮะ ก็จะได้เอาไปต่อเติมเป๋นค่าไฟฟ้า ค่าเสาไฟฟ้า แล้วก็ค่าปูกระเบื้องจั๊นลุ่มตี้นอกห้องโถงน่ะ สร้างศาลาเปิ้นได้เทไว้แล้ว ได้ก่อคอกก่อหยังไว้แล้วตี้จะนั่งพัก แล้วก็จะได้ปูกระเบื้อง ก็อาศัยปัจจัยญาติโยมไปร่วมกิ๋นร่วมตานเป๋นครั้งเป๋นหา เฮาก็จะได้จ้วยกั๋นพัฒนาสิ่งตี้เฮาได้สร้างได้แป๋งไว้ องค์พระเจ้าใหญ่ตี้บนพระธาตุศรีมหาโพธิ์ พระธาตุม่อนปิ่น เป๋นลำดับต่อไป เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางก็ต้องขออำลาญาติโยมท่านสาธุชนไปก่อน รายก๋านธรรมะประทีปส่องตางขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทย